హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. అసలే కరోనా కాలం. ఇప్పుడు గట్టిగా దగ్గినా తుమ్మినా సరే అనుమానించి క్వారంటైన్లోకి పంపిస్తారు. సీజన్ల మార్పులో సాధారణంగా వచ్చే జలుబు, దగ్గు, తుమ్ములను ఒకప్పుడు పెద్దగా పట్టించుకునేవారు కాదు. ఇప్పుడు మాత్రం చాలా సీరియస్గా తీసుకుంటున్నారు. ఈ సమయంలో వైరల్ ఫీవర్లు వచ్చినా సరే చాలా ప్రమాదం. ముఖ్యంగా దగ్గు ఒక్కసారి వచ్చిందంటే దాన్ని నివారించడం చాలా కష్టంగా మారుతుంది. చాలామంది దగ్గు తగ్గేందుకు పలు రకాల టానిక్లు, యాంటీబయాటిక్స్ తీసుకుంటూ ఉంటారు. అయితే వాటితో పెద్దగా ప్రయోజనం ఉండదు. ఈ క్రమంలో ఇంట్లోనే మనం దగ్గుకు మందు తయారు చేసుకోవచ్చు. అదేంటో ఇప్పుడు చూద్దాం. దగ్గును తగ్గించుకోవాలంటే ముందు అది ఎందుకు వస్తున్నది అనేది మనకు తెలియాలి. మన శరీరంలో కీలకమైన ఊపిరితిత్తులలోకి ఏవైనా సూక్ష్మక్రిములు ప్రవేశిస్తే అక్కడ కణజాలాన్ని తింటూ అక్కడే ఉండిపోయి మనకి అడ్డమైన రోగాలు వచ్చేలా చేస్తాయి. ఈ దగ్గు సమస్య రాను రాను పెరుగుతూ చివరకు క్షయ వంటి వ్యాధులకు దారితీస్తుంది. అయితే దగ్గు రాగానే కొంతమంది మందులు వేసుకుంటూ ఉంటారు. అలా చేయడం మంచిది కాదు. ఆ మందుల వల్ల చెడు బ్యాక్టీరియాతో పాటు మంచి బ్యాక్టీరియా కూడా చనిపోతుంది. అందుకే దగ్గు వస్తుంటే కనీసం 1-2 రోజులు వెయిట్ చేయాలి. అప్పటికీ తగ్గకపోతే అప్పుడు మందుల జోలికి వెళ్ళాలి. ఈలోపు మీరు కొన్ని సహజ పద్ధతుల్ని కనుక పాటిస్తే ఈ దగ్గు సమస్య పూర్తిగా నయమైపోతుంది. తేనె మరియు పసుపు. పసుపులో యాంటీ బ్యాక్టీరియా, యాంటీవైరల్ గుణాలు ఎక్కువగా ఉంటాయి. పసుపులో ఉండే కర్కుమిన్ దగ్గును తగ్గించేందుకు ఎంతగానో ఉపయోగపడుతుంది. దగ్గు బాగా వేధిస్తూ ఉంటే కొద్దిగా పసుపు, కాస్త తేనె కలిపిన మిశ్రమాన్ని తాగండి. మిరియాల పొడి, గోరువెచ్చని పాలు. గోరువెచ్చని పాలల్లో కొద్దిగా మిరియాల పొడిని వేసి తాగడం వలన దగ్గు నుంచి వెంటనే ఉపశమనం పొందవచ్చు. అలాగే అల్లం టీ. అల్లం టీని మీరు ఇంట్లోనే తయారు చేసుకోవచ్చు. అల్లాన్ని చిన్న చిన్న ముక్కలుగా కోసి నీటిలో వేసి ఆ తర్వాత ఆ నీటిని బాగా మరిగించండి. దీనివల్ల అల్లంలో ఉండే ఔషధాలన్నీ ఆ నీటిలో కలుస్తాయి. ఈ అల్లం టీని రోజుకు 2-3 సార్లు తీసుకుంటూ ఉంటే దగ్గు నుంచి మీకు ఉపశమనం లభిస్తుంది. అలాగే గొంతులో చిరాకు, పొడి దగ్గు బాగా వస్తూ ఉంటే తులసి ఆకులతో తయారు చేసిన టీని కూడా తాగడం ఎంతో మంచిది. తులసి ఆరోగ్యానికి ఎంత మంచిదో అందరికీ తెలిసిన విషయమే. అందుకోసం కొన్ని తులసి ఆకులను తీసుకుని వేడి నీటిలో మరిగించి చల్లారిన తరువాత ఇందులో యాలకులు, అల్లం, మిరియాలు, లవంగాలు కూడా వేసుకుని కలుపుకుని ఒక హెర్బల్ కషాయం లాగా తయారు చేసుకుని తాగవచ్చు. ఇలా తాగడం వల్ల మీ యొక్క గొంతులో ఇన్ఫెక్షన్ తగ్గడంతో పాటు మీ ముఖం పైన ఉన్న ఎక్నీ, డార్క్ సర్కిల్స్, ర్యాషెస్ వంటి స్కిన్ ప్రాబ్లమ్స్ కూడా చాలా వరకు దూరం అవుతాయి. ఆవిరి పట్టండి. ఒక గిన్నెలో వేడి నీరు పోసి దుప్పటి కప్పుకొని ఆ నీటి ఆవిరిని పీల్చాలి. ఇలా చేయడం వల్ల మ్యూకస్లో కణాలు ముక్కలై శ్వాస చక్కగా ఆడుతుంది. ఈ ఆవిరి అనేది యాంటీసెప్టిక్ లాగా పనిచేస్తూ గొంతులో, ముక్కులో బ్యాక్టీరియా, క్రిములను చంపేస్తుంది. అలాగే వేడి నీరు, తేనె అనేది కూడా చాలా మంచిది. దగ్గు వచ్చే వారికి ఉపశమనాన్ని కలిగిస్తుంది. ఈ వేడి నీరు, తేనె అనేది ఊపిరితిత్తులకు కావలసిన మాయిశ్చరైజర్ని కూడా అందిస్తుంది అనమాట. అందువల్ల గోరువెచ్చని నీటిలో 1 టేబుల్ స్పూన్ తేనె కలిపి తాగుతూ ఉండాలి. నిమ్మరసం. ఈ నిమ్మరసంలో విటమిన్ సి ఎక్కువగా ఉంటుంది. ఇది వ్యాధి నిరోధక శక్తిని కూడా పెంచుతుంది. 1 గ్లాస్ నీటిలో నిమ్మరసం, తేనె కలుపుకొని తాగుతూ ఉంటే గొంతు గరగర కూడా పూర్తిగా నయమవుతుంది. దగ్గు కూడా తొందరగా తగ్గుతుంది. అలాగే తేలికపాటి ఆహారం తీసుకోవాలి. కొంతమంది ఎప్పుడు ఫ్రైలు, స్పైసీ ఫుడ్లు కావాలంటారు. దగ్గు వచ్చే సమయంలో మాత్రం అలాంటి ఫుడ్కి మీరు దూరంగా ఉండాలి. ఫ్యాట్ ఫుడ్ని కూడా అస్సలు తినకూడదు. నాన్ వెజ్కి దూరంగా ఉండాలి. చక్కగా పండ్లు, కాయగూరలు, ఆకుకూరలు తింటే దగ్గు త్వరగా తగ్గిపోతుంది. ఉడకబెట్టిన గుడ్లు, సూప్ వంటివి కూడా తీసుకోవచ్చు. కరక్కాయ. దగ్గును సహజంగా తగ్గించేందుకు ఈ కాయ బాగా ఉపయోగపడుతుంది. ఈ కాయను బుగ్గలో పెట్టుకుని దీని నుండి వచ్చే చేదు రసాన్ని 1 రోజంతా మింగుతూ ఉంటే దగ్గు ఖచ్చితంగా తగ్గిపోతుంది. అలాగే దగ్గు ఎక్కువగా ఉన్నప్పుడు నీటిని బాగా మరిగించి చల్లార్చి ఆ నీటిని తాగుతూ ఉండాలి. నీటిని ఒకేసారి కాకుండా కొంచెం కొంచెం తాగుతూ ఉండాలి. ఇన్ని సహజ పద్ధతులు పాటించినా దగ్గు తగ్గట్లేదంటే అప్పుడు మీరు ఖచ్చితంగా వైద్యులను సంప్రదించండి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.